రైనీ సీజన్ రానే వచ్చింది. మనం ఈ మాన్సూన్ సీజన్ లో కార్ కోసం కొన్ని ముఖ్యమైన సేఫ్టీ టిప్స్ గురించి తెలుసుకుందాం. సేఫ్టీ టిప్ నెంబర్ 1, మనం కార్ టైర్స్ ఎప్పుడు చెక్ చేసుకోవాలి. కార్ థ్రెడ్డింగ్ బాగుందో లేదో. సో ఆ థ్రెడ్డింగ్ చెక్ చేసుకోవాలంటే మనం కాయిన్ తో ఒక 1.5 mm లోతు కన్నా తక్కువ ఉందంటే మీ థ్రెడ్డింగ్ తప్పకుండా మార్చుకోండి. ఎందుకంటే దీనివల్ల కార్ టైర్స్ స్కిడ్ అయ్యే అవకాశాలు చాలా ఉంటాయి. మాన్సూన్ సీజన్స్ లో జనరల్ గా వర్షం పడినప్పుడు ఏమవుతుందంటే వాటర్ లాగ్ అవుతాం, అంటే ఎడ్జెస్ లో కానీ సెంటర్ లో కానీ లెఫ్ట్ కానీ వాటర్ లాగ్ అయిపోతుంది. సో అలా టైంలో మీరు స్లోగా వెళ్ళడం ఫస్ట్ ప్రియారిటీ. సెకండ్ ప్రియారిటీ ఏంటంటే టైర్స్ ఎప్పుడు ప్రాపర్ గా ఉండాలి, లేకపోతే టైర్ స్పిన్ అవ్వడం కానీ టైంకి బ్రేక్ పడకపోవడం జరుగుతాయి. సో యూ షుడ్ బి వెరీ కేర్ఫుల్. సో దాన్నే మనకి ఆక్వా ప్లానింగ్ అని హైడ్రో ప్లానింగ్ అని పిలుస్తారు. అండ్ సేఫ్టీ టిప్ నెంబర్ 3, ఇందులో మనకి ఈ మధ్యన కొత్త కార్లో క్రూజ్ కంట్రోల్స్ వస్తున్నాయి. సో క్రూజ్ కంట్రోల్ చాలా మంది ఏంటంటే హైవేలో వెళ్తున్నప్పుడు యూజ్ చేస్తారు. అవి అవాయిడ్ చేయండి రైనీ సీజన్ ఎస్పెషల్లీ. ఎందుకంటే మనకి క్రూజ్ పెట్టినప్పుడు ఏంటంటే స్పీడ్ తగ్గడం పెరగడం జరుగుతుంటుంది అకార్డింగ్ టు ద స్పీడ్. సో మనకి బ్రేక్ కొట్టాల్సిన సమయంలో టైమ్లీ అంటే ఒక రియాక్షన్ టైం ఉంటుంది. ఆ టైం కానీ మిస్ అయిందంటే ప్రమాదం జరిగే అవకాశం ఉంటుంది. క్రూజ్ కంట్రోల్ అవాయిడ్ చేయడం రైనీ సీజన్లో చాలా మంచిది. సో సేఫ్టీ టిప్ నెంబర్ 4, రైనీ సీజన్లో ద మోస్ట్ ఇంపార్టెంట్ పార్ట్ మనకి వైపర్స్. సో విండ్షీల్డ్ వైపర్స్ ఎప్పుడు కండిషన్లో ఉండేటట్టు చూసుకోండి. అండ్ గ్లాస్ క్లీన్ చేసేటప్పుడు ట్రై టు క్లీన్ ఇట్ విత్ పేపర్. మేక్ షూర్ యూ డోంట్ మిస్ ఇట్. సేఫ్టీ టిప్ నెంబర్ 5, సో మనం హైవేలో డ్రైవ్ చేస్తున్నప్పుడు కాస్త స్లోగా డ్రైవ్ చేయడం బెటర్. ఎందుకంటే మనం జనరల్గా హైవేలో కొంచెం హెవీ స్పీడ్లో వెళ్తూ ఉంటాం. ఈ రైనీ సీజన్లో మనకి ఏంటంటే రోడ్స్ చాలా స్లిప్పరీగా ఉంటాయి, యాజ్ వెల్ యాజ్ మనకి ఏంటంటే విజిబిలిటీ కూడా చాలా తక్కువ ఉంటుంది. సో దానికోసం మనం స్లోగా వెళ్ళాం అనుకోండి, ఎదురువారు బ్రేక్ వేసినా మనం బ్రేక్ అయ్యే టైం ఉంటుంది అండ్ మనం కార్ కంట్రోల్లో ఉంటుంది అనమాట. డోంట్ మిస్ ఇట్. సేఫ్టీ టిప్ నెంబర్ 7, మనం ఈరోజు హజార్డ్ లైట్స్ గురించి తెలుసుకుందాం. దీన్ని పార్కింగ్ లైట్స్ కూడా అని అంటారు. మనం ముఖ్యంగా దీన్ని ఓన్లీ 2 సందర్భాలు, మాక్సిమం 2 సందర్భాల్లో మాత్రమే వాడాలి. సో హజార్డ్ లైట్స్ ఎక్కువగా అంటే హెవీ రెయిన్ఫాల్ పడుతున్నప్పుడు, లేకపోతే మీకు నార్త్ కంట్రీస్లో మీకు ఏంటంటే స్నో ఎక్కువ ఉన్నప్పుడు మాత్రమే వాడాలి. సో అంటే బాగా స్లోగా వెళ్తున్నారు అనుకోండి, ఒక 20, 10 మ్యాక్స్ 30లో వెళ్తున్నప్పుడు మాత్రమే వాడండి. హెవీ స్పీడ్స్లో హజార్డ్ లైట్స్ వాడకూడదు. అండ్ సెకండ్ ఇన్స్టెన్స్, ఏవైనా మీ కార్కి మెకానికల్ ప్రాబ్లం వచ్చినా, లేకపోతే ఏంటంటే పంచర్ అయింది అనుకోండి సడన్గా మీరు వెళ్తుండగా, సో హజార్డ్ లైట్స్ ఆన్ చేసి మనం సిగ్నల్ ఇస్తాం అనమాట. అంటే మేము ఆగుతున్నాం అని చెప్పి ఒక లెఫ్ట్ సైడ్కి ఆపి హజార్డ్ లైట్స్ పెట్టి, ఒక ట్రయాంగిల్ ఉంటుంది కదా మనకి కార్తో పాటు ఇస్తారు రిఫ్లెక్టర్, అది పెడతాం అనమాట. సో అప్పుడు మాత్రం యూజ్ చేయాలి. చాలా మంది ఏంటంటే ఇక్కడ కామన్గా స్పీడ్లో వెళ్తూ 60, 70లో వెళ్తూ డీజిల్ పడుతున్నప్పుడు హజార్డ్ లైట్స్ యూజ్ చేస్తుంటారు. సో డోంట్ యూజ్ హజార్డ్ లైట్స్ వితౌట్ ఎనీ ప్రాపర్ ఎక్స్క్యూజ్. ఓకే. సేఫ్టీ టిప్ నెంబర్ 8, మనకి మాన్సూన్ సీజన్లో కార్ గ్లాస్ ఫాలింగ్ అనేది చాలా కామన్ విషయం. సో ఇది ఎందువల్ల అవుతుందంటే మనకి బయట టెంపరేచర్ అండ్ కార్ టెంపరేచర్ మిస్ మ్యాచ్ అవ్వడం వల్ల. దీన్ని అవాయిడ్ చేయడానికి మనకి కొత్త కారులో ఇప్పుడు డిఫాల్ట్ ఇచ్చేస్తున్నారు, అది ఆన్ చేస్తే డైరెక్ట్ చేస్తే. అదే మీరు పాత కార్ అనుకోండి, మన దగ్గర ఎయిర్ ఇంటేక్ బటన్ ఒకటి ఉంటుంది ఆప్షన్, అది ఆన్ చేసి మీరు ఏంటంటే బయట ఎయిర్ ఇంటేక్ తీసుకుని అది అండ్ బ్లోవర్ని మీరు విండ్షీల్డ్ పైన పెట్టుకోండి. సో దట్ వెంటనే మనకి డిఫాగ్ అయిపోతుంది అనమాట. హోప్ఫుల్లీ దిస్ టిప్స్ హెల్ప్ యూ. సేఫ్టీ టిప్ నెంబర్ 9, మనకి చాలా ఏరియాస్లో వాటర్ లాగింగ్ అంటూ జరుగుతుంది. అంటే బాగా హై డెప్త్స్లో వాటర్ నిండిపోయి ఉంటుంది. సో అలాంటి టైంలో మీరు కార్ డ్రైవింగ్ అవాయిడ్ చేయండి ఆ రూట్లో. ఒకవేళ వెళ్ళాల్సి వస్తే కనుక మీకు ఫస్ట్ గుర్తుపెట్టుకోవాల్సింది ఏంటంటే, మీకు వాటర్ ఏంటంటే దాని లెవెల్ ఏదైతే ఉందో అది మనకి సైడ్లో కార్ సిల్స్ అంటారు. అంటే మనకి డోర్ ఓపెన్ అయ్యే అంత లెవెల్లో మాత్రం వెళ్ళాలి ఏ కార్ అయినా సరే. ఎందుకంటే అది అంతకన్నా పైకి వెళ్ళిందంటే మీకు ఎలక్ట్రికల్స్ దెబ్బతినే అవకాశం ఉంటుంది, కార్ సీజ్ కూడా అయిపోతుంది. ఒకవేళ లెవెల్స్ వస్తే కనుక ఇది గుర్తుపెట్టుకోండి, ఎప్పుడు లోయర్ గేర్స్లో హయ్యర్ ఆర్పిఎంతో స్లోగా బ్రేక్స్ అప్లై చేయకుండా హయ్యర్ ఆర్పిఎం ఇచ్చుకుంటూ లోయర్ గేర్స్లోనే వెళ్ళండి.
అండ్ స్పీడ్గా వెళ్ళకండి, చాలా స్లోగా వెళ్ళాలి. ఫైనల్ టిప్, ఎమర్జెన్సీ ఎప్పుడు చెప్పిరాదు, దానికోసం మీరు ముందుగానే ప్రిపేర్డ్గా ఉండండి. మాన్సూన్ సీజన్లో మనకి ఎమర్జెన్సీ కిట్, అంబ్రెలా, రెయిన్ కోట్, స్ప్రే వీల్, ఫుల్లీ చెక్, ఇంకా ఇలాంటివి కొన్ని కావాల్సినవి పెట్టుకోండి. అండ్ వైల్ డ్రైవింగ్ అవాయిడ్ మ్యూజిక్ అంటే తక్కువ పెట్టుకోండి, ఎందుకంటే అసలు మీకు డిస్టర్బెన్స్ ఉండకూడదు. అండ్ ఫోన్ కాల్స్ అస్సలు వద్దు. అండ్ టెక్స్టింగ్ అయితే ఇంక చెప్పక్కర్లేదు, నో టెక్స్టింగ్ ఎట్ ఆల్. అండ్ ఆల్సో బీ అలర్ట్ ఆల్వేస్. థ్యాంక్ యూ ఫర్ వాచింగ్. సో హోప్ యూ గైస్ ఎంజాయ్డ్ అవర్ మాన్సూన్ టిప్స్. సో ఇలాంటి వీడియోలు మీరు ఇంకా కావాలనుకుంటే ప్లీజ్ లెట్ us know through our social media channels or our comment section or through our email. Thank you for watching guys. Please subscribe to Car Kosam channel and share it with your friends. Hit the bell icon for more updates. Signing off, we Deep.